นึ่ง ฝึกใจ๋หื้อเป๋นสมาธิ ครบสามอย่างตี้นี้เกิดในตั๋วแล้ว คนผู้นั้นก็เหมือนมีแก้วสารพัดนึกอยู่ในตั๋ว เรียกได้ว่ามีใจ๋เป๋นใจ๋ตี้มีฤทธิ์ พร้อมตี้จะนำปาชีวิตหื้อประสบความสำเร็จในทุกด้าน ก๋านทำสมาธิมีประโยชน์ในปัจจุบันทันต๋าหันสี่ตาง ก็คือร่างก๋าย จะหันว่ามีบุคลิกภาพดี ผิวพรรณผ่องใส จิตใจ๋หนักแน่นมั่นคง กึ๊ดอะหยังได้โวยถูกต้อง ชีวิตเป๋นคนบ่เครียด เพิ่มประสิทธิภาพในก๋านทำก๋านงานของต๋นได้ดีขึ้น ธรรมะมีความหันถูกต้อง เป๋นมิจฉาทิฏฐิ คือหันถูกต้องเนาะ เป๋นสัมมาทิฏฐินะ บ่ใจ้เป๋นมิจฉาทิฏฐิ มิจฉาทิฏฐิคือหันผิด สัมมาทิฏฐิคือหันถูกต้อง หันโดยชอบความเป๋นจริง ฮู้บาปฮู้คุณ ฮู้บุญ ฮู้คุณฮู้โต้ษ บ่หันแก่ตั๋ว มีเมตต๋าดำเนินชีวิต อันก๋านเจริญสมาธิภาวนาเพื่อทำต๋นหื้อป๊นเคราะห์กรรมเวรนั้น ท่านผู้ฮู้ได้กล่าวเอาไว้ว่า ในยามตี้ต่างก็กำลังวิ่งหนีกรรมบ่ดีอยู่เนี้ย ท่านสอนหื้อมีพระอยู่ในใจ๋ หื้อคุ้นเคยกับพระโดยก๋านภาวนาพุทโธ ก๋านภาวนาพุทโธก็ได้ ธัมโมก็ได้ สังโฆก็ได้ ยุบหนอพองหนอก็ได้ สัมมาระหังก็ได้ บ่ยากและก็บ่ง่าย แต่มีคุณค่ามหาศาล มีพระพุทธเจ้าอยู่ในใจ๋ มีพุทโธอยู่ในใจ๋ ถ้าบ่หมดอายุ โรคภัยไข้เจ็บ อุบัติเหตุร้ายแรงเพียงใด ก็บ่สามารถทำลายชีวิตได้ ถ้าหมดอายุขัยจะได้ไปสุคติ จึงควรนึกถึงพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าอยู่เรื่อยๆ อันเนี้ยญาติโยมสาธุชนฝึกใจ๋หื้อมีฤทธิ์ เพื่อพิชิตเคราะห์กรรมนะ ทุกคนสามารถทำได้หมด แต่โดยมากนี่จะบ่ค่อยทำกั๋น เวลาปุ้น งูปอเถิงหน้าแข้งไปเซาะหาค้อนนะ มันจะเป๋นอย่างเงี้ย ญาติโยม คำสอนเปิ้นบอกว่าเพื่อสร้างใจ๋หื้อมีฤทธิ์ ปลูกเมตต๋าจิตในกับตั๋วและครอบครัว สรรพสัตว์ ขจัดกรรมด้วยก๋านแผ่ส่วนบุญส่วนกุศล อย่างละเล็กอย่างละน้อยก็เป๋นตั๋วอย่างตี้ดีในก๋านตี้จะดำเนินชีวิต เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ทุกคนต้องก๋านความเป๋นมงคล มงคลก็เหตุทำหื้อเกิดเถิงความดี สิ่งตี้นำความสุขความเจริญมาหื้อ เพราะความหมายดีเช่นนี้ ทุกคนจึงต้องก๋านมีชีวิตเป๋นมงคลทั้งนั้น แต่มันต่างกั๋นตรงวิธีสร้างมงคลหื้อเกิดแก่ตน เช่น บางคนเข้าใจ๋ว่าถ้าตนมีวัตถุตี้เจื้อว่าเป๋นมงคล ก็บันดลบันดาลหื้อมีความสุข ความเจริญแก่ผู้เป๋นเจ้าของ จึงได้แสวงหาปู๋จาไว้ติดตั๋ว อย่างนี้เรียกว่ามงคลเสก ต้องก๋านอาศัยเสกเป่าจากผู้มีวิทยาคม แต่บางท่านกลับบ่ทำเช่นนั้น เพราะมีวิธีคิดอย่างนึ่ง ว่าถ้าตนคิดดี ทำดี อู้ดีนะ ก็เป๋นมงคล ชีวิตจะหนีบ่ไปไหน มุ่งตั้งใจ๋ทำกรรมดีตังหลาย ด้วยก๋ายวาจาเป๋นต้น อย่างนี้เรียกว่ามงคลสร้าง เพราะต้องสร้างเองทำเอง มงคลสองอย่างเนี้ย ต๋ามหลักพุทธศาสนากล่าวว่ามงคลสร้าง สามารถนำความสุขความเจริญแก่ชีวิตได้จริงแท้ มงคลเสกบ่แน่ ว่าจะนำความมงคลมาสู่ผู้เป๋นเจ้าของได้แต๊ พุทธเจ้าตรัสว่าสิริเป๋นตี้มาแห่งโภคะตังหลาย โภคทรัพย์ตังหลาย ในตี้นี้ก็คือความดี บุญกุศลตี้คนเฮาทำมาตลอดลำดับจ๋นเป๋นบุญนิธิ คือกองบุญตี้ติดต๋ามผู้ทำตลอดมา ดังนั้นก๋านมีสิริอยู่ในไหนก็ทำหื้อตี้นั้นเจริญ อยู่ในครอบครัวใดก็ทำหื้อครอบครัวนั้นเจริญ อยู่วัดไหนก็ทำหื้อวัดนั้นเจริญ บ่ทำหื้อวัดเสื่อมโทรมเสื่อมทรุด บางทีบางครั้ง พ พระเณรก็ทำหื้อวัดเจริญได้ เรื่องบางเรื่องเป๋นเรื่องตี้จะต้องใจ๊ดุลพินิจวิจารณญาณ บางทีบางครั้งนี่เฮาไปกึ๊ดอัปมงคลเกิดกับตั๋ว ส่วนคนขาดสิริอยู่ในครอบครัวใด วัดใด โฮงเฮียนใด หน่วยงานใด วุ่นวายเดือดร้อน สร้างเรื่องสร้างราว จะไปหาครอบครัวนั้นยากจ๋นเถิงวันนี้ อันเนี้ยเป๋นสิ่งตี้นำมาเสนอหื้อญาติโยมสาธุชนได้ฟัง แล้วก็ทำแล้วเป๋นมงคลกับตั๋วกับต๋น เปื้อเป๋นว่านึกเสมอๆ ว่า วันคืนล่วงไปล่วงไป บัดนี้เฮาทำอะหยังอยู่ เวลาตี้ล่วงไปแต่ละวัน อย่าหื้อผ่านไปบ่ดาย จะนักจะน้อยก็ต้องทำสิ่งตี้มีประโยชน์ เฮาทำเฮาก็ได้นะ เฮาบ่ทำเฮาก็บ่ได้นะ ถ้าเฮาทำแล้วเป๋นมงคลก็ทำไปเต๊อะ บางสิ่งบางประก๋านต้องใจ๊เวลา มีปัญญา อย่ายกต๋นข่มผู้อื่น มีปัญญาอย่ายกต๋นข่มผู้อื่น เพราะฉะนั้นเฮาเมามัวพะว้าพะวงตรงนั้นตรงนี้นะ ก็ทำหื้อเฮาต้านตังหลายบ่สำเร็จสัมฤทธิ์ ความภาพพจน์โปร่งใส ใผๆ ก็เจื้อใจ๋ และก็ความอิจฉานำมาสู่ความพินาศ พุทธชัยมงคลนี้เป๋น มีวิธีประยุกต์ใจ๊ในชีวิตประจ๋ำวันก็คือ หากเป๋นคนดีเด่น ก็บ่ต้องเป๋นคนอิจฉาริษยาความสำเร็จของใผ เพราะในบทตี้กล่าวนี้ อหิงสกมานพ ก่อนพบจุดจบเป๋นองคุลิมาลโจ๋รนั้น ด้วยลูกศิษย์สำนักเดียวกั๋นอิจฉาในความสำเร็จ จึงกล่าวเท็จยุยงอาจ๋ารย์หื้อกำจัดออกไป สุดท้ายอาจ๋ารย์ก็จึงหลอกหื้อฆ่าคน ต้องเป๋นโจ๋ร เป๋นโจ๋รมาแต่นั้น จากเรื่องข้างต้นทำหื้อนึกเถิงพุทธพจน์ตี้ว่า อรติโลกนาสิกา ความอิจฉาริษยาทำหื้อโลกาพินาศ ดังนั้นบ่ว่าจะอยู่ในสังคมใด ก็ขอหื้อหัดยินดียินปรารถนาดีในความสำเร็จของผู้อื่น ชื่นชมอนุโมทนา เป๋นป้อตี้แต๊ เป๋นแม่ตี้ถูก เป๋นลูกตี้กตัญญู เป๋นครูบาอาจ๋ารย์ตี้มีพรหมวิหารธรรมเป๋นลำดับ สมนัยยะประพันธ์ตี้บัณฑิตผู้ฮู้กล่าวเอาไว้ก่อนตี้จะได้เปิดสายหน้าไมค์หื้อญาติโยมว่า เป๋นน้อยบ่ดีเป๋นป้ออาจ๋ารย์ เป๋นหนานบ่ดีเป๋นจ้างซอ เป๋น สอบต. บ่ดีลู่กั๋นเป๋นใหญ่ เป๋นลูกสะใภ้ เป๋นลูกเขยบ่ดีเถียงกับป้อเมียแม่เมีย ป้อผัวแม่ผัว เป๋นผัวบ่ดีไปไหนกับน้องเมียตี้เป๋นแม่ญิง เป๋นไอ้เสือบ่ดีเจื้อใจ๋ตำรวจ เป๋นตำรวจบ่ดีเจื้อใจ๋ไอ้ขี้ยา เป๋นป้อก๊าแม่ก๊าบ่ดีเจื้อใจ๋คนชอบแปะ เป๋นทะแนะบ่ดีเจื้อใจ๋ทนาย เป๋นหนี้หลายๆ เป๋นหนี้หลายๆ บ่ดีฆ่าตั๋วต๋ายละหนี้ เป๋นเทพีบ่ต้องไปเจื้อใจ๋ปี้เลี้ยงหลาย เป๋นคนต๋ายบ่ดี เป๋นศพบ่มีญาติ เป๋นพยาธิอาพาธบ่ดี เป๋นโรคเอดส์และมะเร็ง กึ๊ดอะหยังมันเซ็งๆ ก็เป๋นของตั๋วเองดีกว่า ญาติโยม เพราะฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ก่อนตี้จะนำรายก๋านจากต้านไป ก็เปิดสายหน้าไมค์เนาะ โทรศัพท์กั๋นเข้ามา กึ๊ดจะได้ ใค่จะเถิง แป๋งจะเติง อยู่จุดไหนม่องใด 086 187 5325 086 187 5325 โทรเข้ามาเด้อ อยู่จุดไหนม่องใด ใค่กิ๋นใค่ตานตวยกั๋นกา ทำบุญวันตี้ 23 ตุลาเนาะ วันปิยมหาราช วันครบรอบวันประสูติของพระเจ้าพญามังรายมหาราช ผู้ทรงพระคุณอันประเสริฐ ช่วงแรกญาติโยมอาจจะว่า โอ้ วันนี้เปิ้นถ้ายังมีก๋านรายก๋านวิทยุก้า พอดีเปิ้นถ่ายทอดพระราชพิธีหรือพิธีก๋านตางคณะรัฐบาลผู้บริหารประเทศเขตแดนนะ โดยหลายๆ จังหวัด ภาคเจ๊าก็ตักบาตรหยาดน้ำกั๋น ภาคตักบาตรหยาดน้ำไปถวายเป๋นพระราชกุศล ถวายสังฆทานเนาะ หรืออาจจะมีก๋านจัดกิจกรรมอื่นๆ ก็ขออนุโมทนาในบุญญาราศีส่วนทักษิณา ตี้หมู่เฮาเหล่าเจ้าข้าชาวไทยทุกคน บ่ละบ่เลิกบ่เพิกบ่เฉย บ่ เปิ้นฮ้องว่าบ่ละจารีตฮีตฮอยเนาะ เจริญปอน แม่จันดี เจ้า ฟังอยู่เน่อ หลับๆ ตื่นๆ กา เออ บ่ได้หลับ ฟังตลอด ถ้าได้ไหว้จบก่อนก็หลับอะ รอฟัง รอสวดมนต์ตวยกั๋นเนาะ เจ้า เจ้า รอสวดมนต์ก่อน ตะกี้เปิ้นถ่ายทอดตางส่วนกลางเนาะ เจ้า ฟังธรรมะ อัน ฟังตั้งแต่อันเรื่องรูปกายาเนาะ เจ้า เจ้า ฟังตั้งเก๊ามาละ โมทนากับแม่เน่อ เจ้า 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 แม่จันดี ป่าก้าง สันทราย โทรเข้ามาเน่อ 0861875325 ญาติโยมโทรเข้ามาเน่อ นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ อยู่จุดไหนมุมใดโทรเข้ามา เป๋นก๋ำลังใจ๋แม่เรนู ถ้าจะหลับแล้วก็ฮะ วันนี้เปิ้นมีงานตังหลายตี้หลายตาง เขาก็กอบกับวันหยุดตวยเนาะ เจ้า อาตมาภาพเดินทางจากละปูนนะ อำเภอป่าซางไปแม่แตง รถบ่จะหาปอนักเต้าใด เถิงไปเถิงปิ๊กนะ โอ้ ขับรถผิวผิวผิวเหมือนกั๋นเน่อ ผ่านหน้าอำเภอแม่ริมก็บ่ค่อยนัก ก่อนตี้ มหาวิทยาลัยราชภัฏเจียงใหม่ก็บ่ค่อยนัก ไปซื้อ จอดซื้อบ่าป๊าวแถวระหว่างตำบล อำเภอแม่ริมเนาะ เขตติดต่ออำเภอแม่แตงเนาะ เพราะฉะนั้นโทรเข้ามาเน่อ 0861875325 พอ 3 ทุ่ม 30 นาทีก็จะสวดมนต์เน่อ สวดมนต์ ปากั๋นสวดมนต์ไหว้พระ ช่วงนี้เป๋นวันหยุด อาจจะไปหั้นไปนี่กับลูกกับหลาน บางท่านก็ฟังหลายรายก๋าน อาจจะม้อยหลับไปกา อาจจะสวดมนต์กาเนาะ ทั้งนี้ทั้งนั้นก็ถือว่าขอเป๋นก๋ำลังใจ๋กับทุกคน บางคนท้อแท้ก็อย่าท้อ ท้อแท้อย่าถอยเนาะ ส่วนใดส่วนนึ่งเน่อ เจริญปอน เจริญปอน 4711 ติดแล้วเน่อ เจริญปอน แม่ครูเหรียญทอง เจ้า ไหว้สาเจ้า ไปวัดมาละกา ฟัง เจ้า ไป วันนี้ไปตานกฐิน แล้วก็ไปงานวางศิลาฤกษ์ แล้วก็ ไปหล่อพระเจ้าตี้อำเภอดอยสะเก็ดมาค่ำแล้วเจ้า เลยบ่ได้ติดต๋ามรายก๋านเตื้อ ก่ำลังมาเถิงบ้านนะ มาแล้วเจ้า มาสัก 6 โมงป๋ายเนี่ยเจ้า แล้วก็ได้มาดูฟังถ่ายทอดอยู่ ก็คือเขาเปิดเนี่ย เปิด 3 ทุ่มเนี่ยเจ้า ทางท่านมหาเจ้า เจ้า เจ้า โมทนาเน่อ เจ้า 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 อ้าว 0565653 โทรเข้ามาใหม่เน่อ 0861875325 เจริญพร เวลาโทรเข้ามาอู้ตวยเน่อ จะไปดักฟังบ่ดายนะ เฮาก็บ่ฮู้ว่าใผ เปิ้นก็บ่อู้เนาะ ครอบแคบ ครอบแคบ ตางฝั่งเปิ้นปู๊นน่ะนะ อู้เต๊อะญาติโยม นมัสก๋าน จะไปเจริญพรกั๋นนะ สะดุ้งนะ ตางตุ๊เจ้านี่สะดุ้งนะ เจริญพรนี่นะ นมัสก๋านเจ้า ไหว้สาเจ้าอีกก็ได้นะ เจริญปอน ติดแล้วเน่อ เจริญปอน นมัสก๋านเจ้า ตางใดนี่ แม่ปวงดอยสะเก็ดเจ้า ฟังประจ๋ำเนาะ เจ้าเมื่อละเรามันโทรบ่ติดอะเจ้า สายแน่นหนากะ เจ้า แม่โป่งดอยสะเก็ดเนาะ ฟังเข้าใจ๋ดีเนาะ ฟังเข้าใจ๋ดีเจ้า ต๋อนนี้ได้ยินพระคุณเจ้าอู้เถิงวัดพระบาทตากผ้า พอดีมีหลานบวชอยู่ตี้หั้นนะเจ้า อ๋อ อยู่ฮิมกั๋นเนี่ยกะ อ๋อ วัดปี้วัดน้อง เปิ้นเป๋นวัดบน เฮาเป๋นวัดลุ่มเนี่ยกะ อย่างวัดดอยสะเก็ดกับวัดตางลุ่มเนี่ยกะ อ๋อ เจ้า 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 ฟังเป๋นก๋ำลังใจ๋หื้อพระคุณเจ้านะเจ้า เจริญพร มาอยู่เพ่เมินแล้วกั๋นนี่น่ะ เจ้า อยู่ได้หลายปี๋แล้วเจ้า ต๋อนครูอ้ายเนี่ยเปิ้นเป๊กเป๋นตุ๊ละเจ้า เดี๋ยวก็อยู่เนี่ยเนาะ เดี๋ยวเปิ้นไปอยู่แม่ริมนะเจ้า ไปเฮียน พอดีมันบ่สะดวกอะ อยู่พระบาทตากผ้าเจ้า อ๋อ มันไก๋กั๋นเนาะ เจ้า เจ้า อ้าว โมทนาแม่เน่อ เจ้า เจ้า เจริญพร นมัสก๋านเจ้า เจ้า เจ้า โยมแม่ แม่ริมเปิ้นมีหลานมาบวช เฮียนเป๊กเป๋นตุ๊เจ้าแล้วไปเฮียน ส่วนมากก็พระเณรมันตางเพ่มันไปเฮียน ตี้จริงถ้าเฮียน มจร วิทยาลัยสงฆ์ละปูนก็เฮียนได้ แต่ส่วนมากก็จะว่าไปต๋ามหมู่เนาะ แต่ก่อนนี่เปิ้นว่าถ้าอยู่ในสำนักไหนก็เฮียนตี้หั้น แต่คนรุ่นใหม่ก็ยังว่ามันเอาเปิ้นว่า เอาเขาว่า ก็ไปแถมแนวนึ่งเนาะ จริตใผจริตมันก็ถือว่าบ่ว่ากั๋น บางคนก็เฮียนอยู่ละปูนไปเฮียนวัดสวนดอกนะ ทั้งๆ ตี้มหาจุฬาละปูนก็มี บางคนก็ไปเฮียน มจร มมร มหามกุฏราชวิทยาลัยวัดเจดีย์หลวงก็ได้นะ แล้วแต่ความสะดวกสบาย แต่ทั้งนี้ทั้งนั้นเมื่อไปอยู่วัดนั้นวัดนั้นแล้วก็ควรจะ บ่ใจ้ว่า เออ เอาจริตอัธยาศัย พระเณรเถรน้อยรุ่นระยะหลังๆ เจ้าก็ไปอู้กับป้อน้อยป้อหนานตังอำเภอแม่แตงปู้นเหมือนกั๋นนะ พระเณรรุ่นใหม่นี่อย่างว่านั่นนะ เป๋นอะหยังหื้อเฮาหันนักนะ เป๋นครูบาก็นัก โดยเฉพาะตี้ว่าเป๋นกระตุ้งกระติ้งนี่ก็มี แม่ก๊าดอกตังกาดหลวง แม่ก๊าดอกตี้เปิ้นขายดอกขายดวงก็มีปัญหาเรื่องเวลาไปซื้อของซื้อหยังแล้วเปิ้นบ่ค่อยจ่ายนี่นะ ก็มีติงๆ กั๋นมาเหมือนกั๋น เพราะฉะนั้นครูบาอาจ๋ารย์ท่านใดตี้มีพระเณร เรื่องประดับประดาดอกไม้ก็มีเยอะนะ ข่าวเปิ้นออกมาอยู่เรื่อยๆ บางทีบางครั้งเฮาก็ไปได้ฮับก๋านร้องเรียนจากแม่ก๊าดอกไม้สด แถวกาดหลวงกาดต้นลำไยอย่างนี้นะ เพราะฉะนั้นบางทีบางครั้งนี่จะไปหื้อมันเกินพอประมาณ ก๋านดำเนินชีวิตของพระเจ้าพระสงฆ์มี 1 บาทเนาะ มี 1 บาทเอาไปใจ๊ไปจ่าย และก๋านเที่ยว ก๋านเตร็ดเตร่ตรงนั้นตรงนี้ก็พึงสังวรระวัง ยุคปัจจุบันวันนี้เปิ้นฮ้องว่ายุคขยะข้อมูลปฏิกูลข่าวสาร ศรัทธาญาติโยมหันพระเณรก็สามารถติงได้ จะไปเอาความถูกใจ๋นะ เป๋นตี้ตั้ง หื้อเอาความถูกต้องเป๋นตี้ตั้ง บางสิ่งบางประก๋าน เฮาก็แนะหื้อทำ นำหื้อคิด สาธิตหื้อนำไปพฤติปฏิบัติ พระเณรทุกรูปบ่ใจ้ว่าถูกเสมอ และก็บ่ใจ้ว่าผิดเสมอ เพราะฉะนั้นบางวาระพวกอาศัย ญาติโยมก็เป๋นเหมือนกระจกส่องพระเณร พระเณรก็เหมือนเป๋นกระจกส่องญาติโยม ทั้งนี้ทั้งนั้น เฮาตึงวันนี้เฮาก็เหลือแค่ภิกษุสามเณรหนึ่งบริษัท อุบาสกก็หนึ่งบริษัท อุบาสิกาก็หนึ่งบริษัท เฮามีแค่สาม แต่ก่อนนี้เฮามันมีสี่ บ่าเดี่ยวนี้อันตี้สี่นี่ก็คลอนแคลนง่อนแง่นเต็มทีนะ เพราะฉะนั้นทำต๋ามหลักต๋ามเก๋ณฑ์ พระเณรต้องบิณฑบาต ต้องกวาดวัด ต้องลงอุโบสถ ต้องสวดโญโก๋ฮ้อง ทุกวัดอะ เหมือนบ้านเฮาอะ บ้านใด จองใด หอใด เฮือนใด บ่สวดโญโก๋ฮ้อง บ่สวดมนต์ภาวนา บ้านนั้นบ่ค่อยมีสิริ บ่เป๋นมงคลนะ แต่บ้านใดเจ็ดแปดคนสวดมนต์เหียคนก็ยังแควน มันก้ำกั๋นละ ก็เปิ้นฮ้องว่าง่ามก้า ง่ามก้ำ ง่ามม้าไม้ ก้ำก้าไม้เนาะ ก้ำจุนกั๋นไปเรื่อยๆ นะ ก้ำจุนอุดหนุนสนับสนุนหื้ออยู่กั๋นอย่างสบายสบาย อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ความสงบร่มเย็น นัตถิสันติปรัง สุขอื่นยิ่งกว่าความสงบบ่มีนะ ความสงบก๋าย ความสงบกำอู้ ความสงบใจ๋ บ่ใจ้ว่าบ่อู้บ่จ๋า บ่อธิบายหยังก็ฮู้สึกว่าบ่เป๋นมงคลแก่กั๋น เพราะฉะนั้นค่ำคืนนี้รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย จะได้นำปาญาติโยมปากั๋นปู๋จาไฟไหว้พระ ไหว้คุณหลวง คุณรวม เสร็จเรียบร้อยก็ผายแผ่ยายบุญเข้าสู่นิทราก๋านวันพูก ก็จะได้ไปทำก๋านทำงาน ภาระคือหน้าตี้ หน้าตี้คือธรรมะ ตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องกระทำบำเพ็ญหื้อเป๋นไป ทุกๆ คน ทุกๆ ท่าน เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ แม้จะไปก็ขอหื้อมีทุน ทุนบาป ทุนบุญ ทุนคุณ ทุนโต้ษ สิ่งต่างๆ เหล่านี้เฮาต้านตังหลายได้ทำแล้วก็ขอหื้อทำอย่างต่อเนื่อง ทำบ่อยๆ อย่าไปเมินๆ ไหนทำ สิ่งต่างๆ เหล่านี้เป๋นสิ่งตี้เฮาต้านตังหลายได้กระทำแล้ว เบื้องแรกนี้ก็ปากั๋นปู๋จาไฟไหว้พระพร้อมกั๋นเน่อ กราบ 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 อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตะโร วันทามิ กราบ คุณูปการโร วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบคุณป้อคุณแม่ กราบคุณครูบาอาจ๋ารย์ นึกเถิงตาน ศีล ภาวนา ตี้เฮาทำด้วยตั๋วของเฮาเอง แนะนำหื้อคนอื่นทำ หรือจักจวนคนอื่นหื้อทำ ทำคนเดียวได้มนุษย์สมบัติ ร่วมกั๋นทำกับเปื้อนก็ได้บริวารสมบัติ เฮาก็ทำ เปื้อนก็ทำ ได้สวรรค์สมบัติ เปื้อนก็ทำ เฮาก็ทำ ร่วมกั๋นทำเป๋นสองฝักสองฝ่าย หลายๆ ฝ่าย วันหน้าวันต๋า เฮาล้มหายต๋ายจากก็ได้นิพพานสมบัติ ออกจากความโลภ ความโกรธ ความหลงไปใจ้ๆ ต่อไปก็สวดมนต์เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะ พะระโท จะ อิเจตัง รัตนัตตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุโน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ ปะมะโนพุทโธ อะปะมะโนธัมโม อะปะมะโนสังโฆ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ กัมมัฏฐานังเมนาถัง กัมมัฏฐานะทายะกา จะริโยเมนาโถ สิโรเมพุทธะเทวัญจะ นะราเต ภุมะเทวะตา อิสะโร ทักขิณะปะหุง วามะหัตเถ วิสุกัมมะ สิทธิกิจจัง สิทธิกาเล สิทธิ ตถาคะตัง สิทธิเตเจนะ อาจะริเย นะมามิหัง วินทิเต อริยปาทะ อันตรายาจะ วินาสสันตุ สาธุ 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 วันอะหัง วันทามิ สิระสา อิติปิโส ภะคะวา มือข้าพเจ้ามี 10 นิ้ว ตั้งหว่างคิ้วก๋ายเกศา ขออาราธนาคุณพระปิตามี 21 จงมาอยู่ก้ำขวา อาราธนาคุณพระมารดา 12 จงมาอยู่ก้ำซ้าย ราธนาคุณพระแม่โพธิ์ศพ 29 จงเป๋น จงมาอยู่ทั่วสารพังก๋ายาแห่งข้าพเจ้า ข้าพเจ้าอาราธนาคุณพระพุทธเจ้า 56 จงมาปกปักฮักษาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า ข้าพเจ้าอาราธนาคุณพระสัทธรรมเจ้า 38 จงมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า ข้าพเจ้าอาราธนาคุณพระสังฆเจ้า 14 จงมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าสังโฆสังฆัตตรัสออกไป สารพัดศัตรู จงออกไปไก๋จากคัตวัตติมณฑล จงถอยหนหนีออกไปตี้อื่น ด้วยเตชะคุณแห่งพระสังฆเจ้า 14 นี้เต๊อะ ราธนาคุณพระอาจ๋ารย์ 10 ตั๊ด คุณมาอยู่ทั่วอาก๋าร 32 คุณราธนาคุณกรรมฐานเจ้า 18 จงมาเป๋นทิพมนต์สอดส่อง ทวาทสะ อาราธนาคุณพระคงคา 12 อาราธนาคุณแม่ธรณี 21 คุณราธนาคุณลมเจ็ด ราธนาคุณไฟหก นะมะพะทะ เรียกว่าธาตุตังสี่ ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ และก็อาราธนาคุณพระอภิธรรมมาเจ็ดกัมภีร์ คือสังวิทา พุคยปะ ยะ พุคยปะ อาราธนาคุณพระนิกายห้า จงมาเป๋นทีฆะมังสะอังคาระ อาราธนาคุณสังวิทา พุคยปะ อาราธนาคุณนิกายตังห้า คือทีฆะ ทีมะสังอังคุ อาราธนาคุณพระวินัยตังห้า คืออาปามะจุปะ อาราธนาคุณพระสัทธาตังแปด คืออะจินะวาอะทากะยะ อาราธนาคุณอัฏฐจัยยะ คือปามานาอุคาสะ นะตุ จงมาเป๋นดาบไกยสิทธิ์อันกล้าคมเหมันตา อาราธนามาอยู่ต๋นตั๋ว ปกปักฮักษาต๋นตั๋วแห่งข้าพเจ้า คือกว่าปิทวารตังเก้าเล่า พระคาถาว่า อสังวิสุโล ปุสะปุพะ นะปิตตัง นะทวารัง สมิทธิ พุทธะอนิพิท แปลปิทวารตังเก้าจักเล่า พระคาถาว่า พุทโธ จะมัชฌิโม เสฏโฐ สารีปุตโต จะทักขิเณ อุตตะเร โมคคัลลาโน จะอานันโท ปัจฉิเมวะจะ โกณฑัญโญ ปุพพะโต ภาเค พายะเป จะ คะวัมปะติ อุบาลี หะระติฐาเน อาคะเนโย จะ กัสสะโป ราหุโล เจวะ อิสาเน สัพเพ เต พุทธมังคะลา โย ยัตถวา ปูจิโต โหติ นิททุกโข นิรุปัททะโว มหาเตโจ สะทา สะทะสา สุทธี ภะวันตุ โว ต่อไปก็ไหว้บารมีเก้าจั๊นเน่อ สาธุ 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 พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมี วัดแวดล้อม วิริยะบารมี อ้อมระวังดี ศีลบารมี บังหอกบังดาบ เมตตาบารมี ผ้าแป้ตังผืน ทานะบารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาบารมี หื้อก่อเป๋นเวียง สัจจะบารมี แวดระวังดี เป๋นไม้ใต้ ขันติบารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานบารมี พันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางพรายเปรตทุกทวีป ภพตี้ปั้งปายหนี นางธรณีอัศจรรย์ โสสะเหมือนฝันอยู่ข้างๆ น้ำนาทีนองกว้างต่อกว้าง แตกถีฟอง ระนองระเนื้อ ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จา พระแก้วแก่นไท้ สะตันพระพุทธังเอย จุ่งมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณี ออกมาฮีดมวยผมอยู่ตี้ธาตุจ๊างฮ้าย คายขะจังงาซับดิน พ่นน้ำนาทีลงพัดผาย คอจ๊างพายฮักตบเต้า พญามารฮ้องอ่าวๆ ปูนกั๋วกราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้ได้จื้อว่า ลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารอันนักนัก พระพุทธเจ้าจึงตั้งพระปัญญาบารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวา ลูกปืนจักมาเสมอเหมือนฝนแสนห่า ก็บ่มีกาใครจะใก้ได้ ข้าพเจ้าเลยได้ถือว่าพุทธคุณัง ธัมมคุณัง คุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณกุศลเจ้า คุณนางอุตตราเจ้า คุณพระปัจเจกเจ้า คุณพระตนเมตตาภาวนาเจ้าก็ดี แม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ ฮักษาคุ้มครองตั้งก้ำหน้าและก้ำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง การข้าพเจ้าขอกราบไหว้พระธาตุเกศแก้วจุฬามณี เทวาเทพาก่อสร้างจั๊นฟ้ากว้าง ชื่นชวยชมของทิพย์เจอ ของทิพย์เลยมีมาก เกิดมาก้ำปู๋จาพระพุทธศาสนา หื้อกุ้ม 5,000 พระวรรษา ข้าพเจ้าตังหลายได้กระตำบุญหื้อตาน ปฏิบัติในวรพุทธศาสนา สัพพัญญูพุทธเจ้า มีมากบุญอันนี้ ข้าพเจ้าจุ่งผายแผ่ไปรอดไปเถิงไปเติงไปตานยังสิมพลีเจ้า เป๋นต้นเก๊าแห่งโชคลาภลาภะสักการ ขอหื้อมีอายุยืนนาน ขออุทิศบุญสมภารไปหายังพระสารีบุตร พระโมคคัลลานะมหาเถร อันประกอบไปด้วยอิทธิฤทธีอันมาก ได้อุปัฏฐากพระสัมมาสัมพุทธเจ้าภาคซ้ายขวา บุญอันนี้นามากกว้าง ขอไปรอดไปเถิงไปเติงยังครูบาอาจ๋ารย์ อุปัชฌาย์ กรรมวาจาจ๋ารย์ หมายมีครูบาอาจ๋ารย์ตี้สั่งสอนอนตนตั๋วแห่งข้าพเจ้า จุเยื่องจุประก๋าน จุใหญ่น้อยใหญ่จริง ครูบาอาจ๋ารย์ตี้สั่งสอนอบรมข้าพเจ้า จี้ช่องบ่องตางหื้อดี หื้อประเกิด หื้อประเสริฐสิริมงคล บุญอันนี้จุ่งไปฮอดไปเถิงพระมหากษัตริย์ รัชกาลตี้ 9 และทุกรัชกาล และรัชกาลตี้ 10 อันประกอบไปศีลสุตตาธิคุณ โซผู้ทรงพระคุณอันประเสริฐ จั้นแต่เดิมตั้งตีมา ตลอดจ๋นพระเจ้ามังรายมหาราช พระมหาราช พระนารายณ์มหาราช พระนเรศวรมหาราช เจ้าพระคุณสมเด็จทุกต๋นทุกองค์ พระเจ้าผู้กอบกู้ประเทศชาติศาสนา ไปเถิงพระมหากษัตริย์ บรมปฐมกษัตริย์ ราชวงศ์จักรี พระพุทธยอดฟ้าจุฬาโลกมหาราช พระปิยมหาราช สมเด็จพระภูมิพลอดุลยเดชมหาราช ผู้ทรงพระคุณอันประเสริฐ พระบรมวงศานุวงศ์ พระแม่เจ้าจามเทวี ผู้ปกปักฮักษายังนครหริภุญชัย เจ้าป้อพญาสามกษัตริย์ ผู้ปกครองประเทศราชเมืองนครพิงค์เจียงใหม่ ในว่าท่านตังหลายเข้าสู่นิพพานไปแล้ว ขอหื้อสมดังกำมักกำผาถนา ในยะประก๋านนึ่งเล่า บุญนี้ไส้ข้าพเจ้าตังหลาย ตี้อยู่ตังบ้าน ตี้อยู่ตังวัด ได้สังวาสสวดสาธยาย พุทธคุณ ธรรมคุณ สังฆคุณ หื้อไปรอดไปเถิง ไปเติงไปตัน สัพเพเปตา ฝูงเปรตตังหลาย อันได้ทะลงทุกข์ยากอยู่ในวัดวา วัดเก่า วัดใหม่ วัดร้าง วัดมีพระสงฆ์ ตี้นี่เป๋นทลาบเป๋นเก๊า ทลาบต่อเต้าเถิงยังสุวิชะอุบาสกพระชี ผู้มีศีลสุตตาธิคุณไปใจ้ๆ บ่เต้าแต่นั้น ข้าพเจ้าตังหลาย ก็ขอหื้อบุญกุศลตี้ข้าพเจ้าตังหลายได้กระทำบำเพ็งสะสมมาแล้ว ขอบังเกิดเป๋นแผ่นแก้วเพดานคำ อันหนาใหญ่กว้างไปฮับเสียยังประตู๋ระอบาย ขอหื้อเป๋นพละโอฬารอันยิ่งใหญ่ ประโยชน์ตันใจ๋ ตานะปารมี จุ่งมีใจ๋ใสศรัทธาดี อย่าก้าอย่าหน่ายในตางตาน หื้อมีใจ๋งามบ่เศร้า เหมือนดั่งพระพญาเวสสันตระเจ้า ศีลปารมี จุ่งหื้อสอนต๋นสอนใจ๋ไก๋จากบาป หื้อมีศีลห้าศีลแปด ว่าอย่าพรากจากก๋ายาเสียต๋น เนกขัมมะปารมี หื้อร่ำเปิงกองดีบองหน่าย หื้อได้ป๊นจากทุกข่ายกิเลสสงสาร ปัญญาปารมี หื้อมีผญา ปัญญาบานแสนสิ่ง หื้อฮู้ยิ่งกองธรรม วิริยะปารมี หื้อได้กระทำเปียรดีไป อย่าได้ขี้คร้าน กำว่าบ่มี กำว่าบ่ได้ กำว่าบ่ประสบผลสำเร็จ อย่าเกิดกับตั๋วกับต๋นกับข้าและหมู่ผู้มีศีลสุตตาธิคุณจุคนจุท่าน ข คอยอดสาหะแต่งสร้างบุญ ขันติปารมีหื้ออดใจ๋ต๋นหื้อได้ อย่ามีความเดือดไหม้และโกธา สัจจะปารมีหื้อจ๋ำกำดีถ้อยสุภาพ อย่าได้กล่าวถ้อยกำมุสาวาทอันเป๋นหนตางบ่ดี บ่มีบ่ต้องไปแป๋งใส่ บ่ใหญ่บ่ต้องไปแป๋งเอา อันเป๋นกำลม บ่มีกระดูกลิ้น บ่ดูกกวัดแกว่งไปมา อธิษฐานปารมีหื้ออธิษฐานใส่ต๋น เอาศีล เอาบุญ เอากุศล ความฉลาด มาเป๋นสรณะตี้เปิ้ง หื้อได้อาศัยซึ่งของดี อย่าเอาของมิจฉาทิฏฐิ อย่าเอาผีมาเป๋นตี้จั้ง อย่าสะลั้งจากก๋องธรรม เมตต๋าปารมีหื้อกระตำไมตรีจิต อันบริสุทธิ์ทั้งต่อหน้าและลับหลัง ฮักษาเต้าเตียมต๋น ทั้งสัตว์เววนหนอากาศ มีในโลกหื้อฮักโอดเสมอกั๋น อุเบกขาปารมีหื้อฮักษาต๋น ฮักษาปาก ฮักษาใจ๋ ฮักษาอิริยาบถตังเก้า ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิด ดักไว้อย่าอ่อยตางธรรม แม้นได้ยินกำคนใดมากล่าว อย่ามีความฟั่งฟ้าวในใจ๋ หล่อนว่าคนตังหลายมาด่า อย่าได้มีความเคียดคร้าแลสันใด หื้อสำรวมในต๋นดีเล่า เลยสันเป๋นอุเบกขาปารมี บุญคุณนักธรรมอันผาเสริฐหื้อบังเกิดในใจ๋ เป๋นอุปนิสัยอันยิ่ง เหลือทุกสิ่งจักมาปานและนา บุญกุศลตี้หมู่เฮาเหล่าเจ้าข้า ทั้งอยู่บ้านทั้งอยู่วัด กระทำบำเพ็งกั๋นมา ทุกรายก๋าน คลื่น 104 และคลื่น 96 เฟซบุ๊กไลฟ์สด จุ่งหื้อเป๋นสำเภาลำผาเสริฐ นำไปเกิดเมืองสวงสวรรค์ บุญเตียมตันตันต่อหน้า ผู้อยู่ผืนแหล่งล่าเขา เจ้าขุนอินตาปราบจุมปู ยามสัพพัญญูรุ่งเรืองยิงจาย หนุ่มเต็มเมือง ยามศาสนาเรืองใก้จักจอด 5,000 พระวสา อามา 7 กัมปี พระศรีสักยมุนี จักลงมาจุมนุมสรีระธาตุในแห่งห้องลังกา สมบุญสมปานอันต้านตังหลายกระทำบำเพ็งหื้อเป๋นไป เป๋นดังพวงแก้วและสำเภาคำรำผาเสริฐ นำไปเกิดรอดเถิงเวียงแก้ว ยอดอมตะมหาเนรปาน เตี้ยงแต๊ดีหลี แต่เตอ โอมเหเหติทาปาตากาติตาติเหเหวะเววะวิรุญากะ ลุกายาติลุวิติลุวิวะเตวะเต โอมกากากะนุนะนะนินินุโน นินินะนะตุปะตุปะปะปะ โอมเหเตวะเตนิรุตตะปา รุปิสาตะรุนิวาจะโลเทปะกะปะกา มุเหเหอวะนานะเหมะกุมภะ โอมสวาหายแก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา มหาจะเย มหาลาภัง อายุวัณณัง สุขัง พลัง ภวันตุเม สิโรเม พุทธะเตวัญจะ นะราเตปิยัง มะมะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ภวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภวันตุ เต ภวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภวันตุ เต ต่อไปก็แผ่เมตตาเน่อ อิมินา ปุญญะกัมเมนะ ด้วยเดชเดชะผลบุญ ตี้ปวงข้าพเจ้าตังหลาย ได้พากั๋นสังวาสสวดธิยาย พุทธคุณ ธรรมคุณ สังฆคุณ ได้สมาทานศีลห้า ได้แผ่เมตตา ได้สังวาสสวดธิยายเป๋นตี้เรียบร้อยแล้ว ได้ฟังธรรมเทศนา และธรรมบรรยาย ในรายการเสียงธรรมก่อนหลับตา อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เป๋นต้นเป๋นประธานในเย็นของวันอังคารนี้ ขอกุศลส่วนนี้จงไปค้ำชูอุดหนุน ท่านผู้มีพระคุณ มีพ่อแม่ ครูอุปัชฌาย์อาจารย์ องค์พระมหากษัตริย์ ผู้เป๋นประมุขของชาติ องค์สมเด็จพระสังฆราช ผู้เป๋นประมุขของพระศาสนา พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดลำพูนและเชียงใหม่เป๋นต้น มิตรรักสนิทเพื่อนศาลา สัตว์น้อยใหญ่ เจ้ากรรมนายเวร พระภูมิเจ้าที่ เจ้าภูมิพระรี นางพระแม่ธรณี นางพระแม่โพธิ์ศพ นางพระแม่คงคา พญายมราช นายนิริยบาล ท้าวจตุโลกบาลทั้งสี่ สิริคุตอำมาตย์ ชั้นจตุมหาราชิกา เบื้องบนจนถึงที่สุดรอบ ลงมาเบื้องต่ำ ตั้งแต่อเวจีนรกขึ้นมา จนถึงมนุษยโลก โดยรอบสุดขอบจักรวาล ท่านทั้งหลายที่ได้รับความทุกข์ มีพ่อแม่พี่ป้าน้าอา ลุงปู่ย่าตายาย พร้อมทั้งสรรพสัตว์ทั้งหลาย และสรรพเปรตทั้งหลาย ก็ขอให้ท่านได้พ้นจากทุกข์ ท่านทั้งหลายที่ได้รับความสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป ด้วยเดชเดชะผลบุญที่ข้าพเจ้าตั้งใจให้แผ่ไปนี้ จงเป็นตบะเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยนำส่ง คุ้มครองปกป้องรักษา ให้ข้าพเจ้าทั้งหลาย มีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ ญาติโยมสาธุชนได้แผ่เมตตา ได้สวดมนต์ ได้ฟังพระธรรมเตสนา ธรรมบรรยาย วันนี้ก็คงปริปูรณังเป็นที่เสร็จสรรพเรียบร้อย เอาบุญกุศลเป็นเสบียงต่อไปตังหน้า หลับเป็นสุข ตื่นเป็นสุขกั๋นทั่วหน้า รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภะคะวา ธัมโมโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภะคะวา สังโฆโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภะคะวา ขอเจริญปอน อนุโมทนา ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ เจริญสุข สาธุชนญาติโยมท่านผู้ฟังทั้งหลายทุกท่านทุกคน วันนี้รายการธรรมะ ณ ทางสถานีวิทยุศูนย์การเผยแผ่ธรรม ของวัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ ในคลื่น 104.50 อาตมาภาพตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ มาพบกับญาติกับโยม ให้ข้อคิดแก่ญาติแก่โยม คือชีวิตของคนเรานี้ญาติโยม คำว่าปัญหานั้นไม่มีแก่ใครเป็นไปไม่ได้ ตื่นเช้ามาก็มีปัญหา กลางวันก็มีปัญหา ตกเย็นก็มีปัญหา จะนอนยังมีปัญหาอีก แต่ว่าปัญหาเหล่านั้นที่เกิดขึ้น เราจะต้องมาคิดว่ามันเกิดจากเหตุอะไร คือพระสัมมาสัมพุทธเจ้าท่านตรัสว่าทุกสิ่งทุกอย่างนั้นเกิดแต่เหตุ มันต้องมีเหตุ ยกตัวอย่างเช่นว่า จะนอนแล้วยังเป็นทุกข์ใจอยู่ คิดถึงเรื่องราวต่างๆ ที่ผ่านมา คิดถึงเรื่องคนโน้นบ้างคนนี้บ้าง เรื่องตี้เกิดกับตั๋วเองบ้าง ทีนี้ละโยมต้องมาคิดว่ามันมาจากเหตุอันใด คือทุกอย่างนี้จะแก้ไขได้ต้องแก้ตี้ต้นเหตุ ดับตี้เหตุ ถ้ามันเป๋นปัญหานำความทุกข์ความเดือดร้อนให้เกิดแก่ตั๋วเอง เราต้องดับให้ได้ ดับยังไปไม่ได้ ก็ต้องถือหลักของธรรมะ ถือว่าทุกอย่างนั้นมันเป๋นไปได้หมด ไม่ว่าทุกข์ไม่ว่าสุข มันเป๋นเรื่องธรรมดา เป๋นเรื่องตี้ทุกคนจะต้องประสบพบปะ มันเป๋นเรื่องตี้ทุกคนจะหลีกไม่ได้หนีไม่พ้น เพราะมันเป๋นอนิจจัง มันไม่เที่ยงแท้แน่นอน บางเวลาอาจจะเกิดสุข บางเวลาอาจจะเจอทุกข์ก็ได้ แล้วก็ทำใจ ทำใจ มีสติ มีปัญญาตรึก